नमस्ते वेलकम टू बहुजन नायन न्यूज रिटेल चुस्ते पश्चिम गोदावरी जिला जंगारेड्डीगूडेम मंडलम नागलगूडेम ग्राम में प्रभुत्वं चेपट्टिन इल्ल स्थलाल पंपिणीलो अवकतवकलु जरुगुतुन्नायनि निजमैन अर्हुलकु काकुंडा इतरुलकु स्थलालु इस्तुन्नारनि आंदोलन चेस्तुन्नारु ग्रामस्थुलु स्थानिक वीआरओ मरियु वालंटीर्लनु निलदीस्तुन्न ग्रामस्थुलु ई विषयंपै स्थानिक మాట్లాడుతూ స్థానిక గులాబీ నగర్ నందు గత 20 సంవత్సరాల నుంచి నివసిస్తున్నారని వారికి ఇళ్ల స్థలాలు ఇస్తారని స్థానికంగా ఒక స్థలాన్ని కొనుగోలు చేశారని ఇప్పుడు ఆ స్థలాన్ని అర్హులైన వారికి కాకుండా ఇతరులకు ఇస్తున్నారని పేర్లు వచ్చిన వారిలో కొంతమంది అసలు ఈ ఊరే వారే కాదని ఇంకా కొంతమంది ఆల్రెడీ స్థలాలు ఉన్నవారని ఆవేదన వ్యక్తం చేస్తున్నారు దీనిపై ఎంఆర్ఓ వివరణ అడగగా ఎంఆర్ఓ పోలీసులతో కొట్టిస్తా అని మాట్లాడుతున్నారని దీనిపై సమగ్ర విచారణ జరిపి అర్హులైన పేదవారికి న్యాయం చేయాలని డిమాండ్ చేస్తున్నారు मम्मी एवरो वो रही गुलाबीपेट लाखी वीलो कायता मर मिला अन्यायम जरूरत अड़े मेस्तमें अदेम कोर्ट आईनेमो इवना मेरी एम चेस्तारो मेलती मर मेरे न्याय से जगन अमो अंदर की इच्छे एवर अन्यायम चेक वालेमो वाले उठे ऊरकोन चपाड़ी आये अन्टी राजकी अल्लूरि सीतारामराजु 123వ జయంతి సందర్భంగా నియోజకవర్గ కన్వీనర్ డాక్టర్ కర్ర రాజారావు ఆధ్వర్యంలో చింతలపూడి ప్రభుత్వ హాస్పిటల్ వద్ద గల అల్లూరి విగ్రహానికి పూలమాలలు వేసి నివాళులు అర్పించారు 200 రోజులుగా అమరావతిలో ఆందోళన చేస్తున్నారని బ్రిటిష్ పాలన నుండి భారతదేశం విముక్తి చెందాలని పోరాడిన అల్లూరి ఈ ఉద్యమానికి స్ఫూర్తి అని కర్ర రాజారావు పేర్కొన్నారు 66 మంది అమరావతి ఉద్యమంలో ప్రాణాలు పోగొట్టుకున్నారని వారందరికీ ఘనంగా నివాళులు అర్పిస్తూ యువజన రైతు శ్రామిక పార్టీ కుట్రలన్నీ చరిత్రలో కుటీల ప్రయత్నాలగానే మిగిలిపోతాయే తప్ప ఎవరు ఏమీ చేయలేరని టీడీపీ సీనియర్ నాయకులు బోడా నాగభూషణం బందెల ఆశీర్వాదం ద్వారా దారా వీరేంద్ర పేర్కొన్నారు అమరావతి రాజధానిని ఒప్పుకొని ఈ రోజు ముఖ్యమంత్రి అయిన తర్వాత అమరావతిని రాజధానిని మూడు ముక్కలు చేసి ఒకటి వైజాగ్కు కర్నూలు అమరావతి అని చెప్పి మాట మార్చి మడం తిప్పటం అనేది आंध्र प्रजल्ने मोसम से अच्छी नैन तीव्र खंड राजधानी कोरक आंध्र प्रदेश अमरावती दिन चुटपल ग्राम प्रजू 33 वेल एकराल मरी दाने दान अभी तीसकोनी राजधानी बिल्स राजधानी कोरक अनेक बिल्स कोई मरी वेल को खर्चपी राजधानी को तैयार दशो मरला मुख्यमंत्री का दाँ मारचि मूड मुखल चेयटने तीव्र आंध्र प्रजा जरूर आना त्याग अमरावती रैतल मोसम से तप वेरे का सदर्भंगे पश्चिम गोदावरी जिला चिंतलपूडी मंडलम स्वतंत्र समर योधुलु मन्यंवीरुलु अल्लूरि सीतारामराजु गारी 124వ जयंती सदर्भंगा चिंतलपूडी पट्टणंलोनी कांग्रेस पार्टी कार्यालयंलो जरिगिन कार्यक्रमंलो राष्ट्र कांग्रेस पार्टी नायकुलु मारुमूडि दामस अल्लूरि सीतारामराजु चित्रपटानिकि पूलमालनु वेसि निवाळुलु अर्पिंचारु ई कार्यक्रमंलो स्थानिक कांग्रेस पार्टी नायकुलु के कृष्णमूर्ति शंकु प्रसाद वेंकटरत्नं मल्लेशं चंद्रं रवि तैतर्लु पाल्गोन्नारु पश्चिम गोदावरी जिला चिंतलपूडी मंडलम गोद्रेज अग्रिविट संस्था द्वारा चिंतलपूडी मंडलम सीतानगरम प्रजलकु एटुवंटी उपयोगं लेदनी आग्रह व्यक्तं चेसिन सीतानगरम वाईसीपी नायकुलु गुम्मल्ल प्रसाद गोद्रेज पामाइल फैक्टरी वारी पेद प्रजलकु इच्चिन हामीलु तोंगलो तोक्कारनि मंडिपड्डारु ट्रैनिंग इच्ची निरुद्योगुलकु रुणालु इस्तामनि पडिगेदलु
ఇస్తారకులు కుట్టే మిషన్లు ఇస్తామని హామీ ఇచ్చి ఇప్పటివరకు హామీలు నెరవేర్చలేదన్నారు। पेद प्रजल के उपयोगपड़े कलनी दुड़ी नी द्वारा आईना पेद प्रजा उपयोग पड़े कार्यक्रम नी तरफ को तरफ अटाक जान మరి మీ సంస్థ పేరేనమ్మా? మా సంస్థ వర్క్ చేస్తుంది సార్। హా సార్। ఏ వర్క్ చేస్తుంది? ఎక్కడ చేస్తుంది? ఎండి పెడతాను అన్నారు। హాస్పిటల్ ఏనా చేయలేరండి? ఎక్కడ ఫ్యాక్టరీ వస్తుందా? ఇక్కడ ఫ్యాక్టరీ ఎందుకు వస్తుంది? దాన్ని రిక్వైర్ చేసుకోని చెప్పి ఫ్యాక్టరీ కొంచెం లేదా వర్క్ ఉంటా సార్। మరి మీకెందుకు? మీరు రాగానే ఫ్యాక్టరీ గురించి మాట్లాడాలి। మా చేయలేరా? నేను ఇచ్చుకుంటున్నా, మీకెందుకు అంటున్నా? మీకు బాధే ఉంది సార్? ఏ విషయం చెప్పండి? డాక్టర్ వెళ్తున్నారు, మా పేద ప్రజలకు మాకు కాదు, పేద ప్రజలు జరగాలి। మీ వల్ల ఉపయోగం లేదు, మిమ్మల్ని ఏమంటలేదు। पश्चिम गोदावरी जिला लिंगपालेम मंडलम धर्माजीगूडेम ग्राम जंगल निवसी प्राप्त में और गर्भिणी की करोना पॉजिटिव वच्चिनंदुवलन आ प्रां में निवसे प्रजलंदरू रेड जोन परिधिलोकि वेल्लडंतो प्रजलु तीव्र इब्बंदुलु पड़ुतुन्नारनि स्थानिकंगा निवसे वारु आरोपिस्तुन्नारु। अधिकारुलु स्पंदिंचि आहारं वैद्यानिकि संबंधिंचिन मंदुलनु सरफरा चेयालनि प्रजलु कोरुतुन्नारु। బ్రతుకులు ఎలా ఉండాయి? లాక్డౌన్ పెట్టి కానీ కనీసంగా ప్రభుత్వం ఏం పట్టించుకోవట్లేదు మమ్మల్ని, కనీసంగా నర్సులు ఉన్నారు ఇక్కడ, నర్సులు కూడా ఏం పట్టించుకోవట్లేదు అసలుకి। ఎందుకంటే ఆ రోడ్డు మీద ఉండి కనీసం టాబ్లెట్లు ఏమన్నా ఇవ్వట్లేదు మాకు, కనీసంగా పాలు ప్యాకెట్లు ఇవ్వటం కూడా సెంట్రల్ లెక్కలు ఎవరు ఇవ్వట్లేదు। మా మా పరిస్థితి చాలా దారుణం కదా మాకు, ఎవరు ప్రభుత్వం ఎవరు పట్టించుకోవట్లేదు, మా పరిస్థితి ఎలా ఉంది? ఇప్పుడు వెచ్చాలు కూడా ఇవ్వట్లేదు మీకు, కొట్లకి వెచ్చాలు కూడా ఇవ్వట్లేదు। మూడు రోజుల మట్టి ఎక్కడో అంకొచ్చిందని మమ్మల్ని ఇక్కడ లాక్డౌన్ చేసేసి మాకు అన్నం లేదు, ఏమి లేదు, కొట్టుకాడికి వెళ్ళట్లే, కనీసం పాల ప్యాకెట్ ఎత్తలేదు, పాల ప్యాకెట్ తెచ్చుకుంటే ఒక్కో డబ్బులు, మేము పొద్దున్నైతే బేరానికి వెళ్తే తిన్నట్టుగా లేకపోతే లేనట్టుగా, మమ్మల్ని ఎవరు ఆదుకునే వాళ్ళు లేరు, రోడ్డు మీదకి వెళ్ళనెత్తలేదు, మంచినీళ్ళకు కూడా వెళ్ళనెత్తలేదు, మాకు ఆహారం లేదు, పిల్ల జల్ల పొద్దు నుంచి అలాగే పడి ఉండమండి, మమ్మల్ని ఎవరన్నా మాకు ఎవరన్నా సాయం చేసేవాళ్ళు ముందుకు వచ్చి ఇగో మాకు ఈ సంఘాలు మమ్మల్ని గుర్తించి మాకు సాయం చేయాలని కోరుకుంటున్నాం। లింగపాలెం మండలం ధర్మాజిగూడెం ప్రాంతంలో మరి మేము బంగ్లా దగ్గర ఉంటాం, మేము జడ బుడగ జంగలం, మేము వ్యాపారానికి వెళ్తే యువనేస్తం అసోసియేషన్ ఆధ్వర్యంలో ఏర్పేడు మండలం సరస్వతి కంట్రిక గ్రామంలో ఉపాధి హామీ పనులు చేస్తున్న కూలీలకు మరియు అంజిమేడు పంచాయతీలోని పోతుమల గుంట శివగిరి కాలనీలో పిల్లలకు పెద్దలకు 800 జ్యూస్ ప్యాకెట్స్ పంపిణీ చేశామని యువనేస్తం అసోసియేషన్ అధ్యక్షులు మునిశేఖర్, యువనేస్తం చారిటబుల్ ట్రస్ట్ అధ్యక్షులు వినోద్ తెలిపారు। ఈ సందర్భంగా మునిశేఖర్ మాట్లాడుతూ కోవిడ్-19 రిలీఫ్ కార్యక్రమంలో భాగంగా కోకో కోలా కంపెనీ వారి సహాయంతో फेस एनजीओ वारी सहकार तो व्याधि निरोधक शक्ति पे उदेश ज्यूस पैकेट पंपणी प्रती इंटी बैठक वेटू तपन सी साजिक दूर पाटी कार्यक्रम में सरस्वती कंट्रिक उपाधि हामी फील्ड असीस्टेट मंजुला तुलसम्म तरह पागर। శ్రీకాళహస్తీశ్వర స్వామివారిని దర్శించుకున్న ఆంధ్ర రాష్ట్ర అసెంబ్లీ స్పీకర్ తమ్మినేని సీతారాం ముందుగా స్పీకర్ కి స్థానిక ఎమ్మెల్యే బియ్యపు మధుసూదన్ రెడ్డి దక్షిణ గోపురం వద్ద పూర్ణకుంభ స్వాగతం పలికి దర్శన ఏర్పాట్లు చేశారు। అనంతరం వేద పండితులచే ఆశీర్వచనం చేసి స్వామివారి తీర్థ ప్రసాదాలు అలాగే కాలంకారి చిత్రపటాన్ని అందజేశారు। We'll be right back।
అమాన్యం వీరుడు స్వాతంత్ర సమర యోధుడు శ్రీ అల్లూరి సీతారామరాజు జయంతి సందర్భంగా బీజేపీ రాష్ట్ర కార్యదర్శి శ్రీ కోల ఆనంద్ కుమార్ ఆధ్వర్యంలో శ్రీకాళహస్తి పట్టణంలోని గాలిగోపురం దగ్గర ఉన్న గాంధీ విగ్రహం దగ్గర వారి జయంతి కార్యక్రమాన్ని నిర్వహించడం జరిగింది. ఈ సందర్భంగా కోల ఆనంద్ మాట్లాడుతూ మన్యంలోని ప్రజల భూములను లాక్కుని వారిని బ్రిటిష్ వారు పెడుతున్న చిత్రహింసలను చూడలేని అల్లూరి బ్రిటిష్ వారికి నిద్ర లేకుండా చేశారని అన్నారు. తన ప్రాణాలు కోల్పోయేంత వరకు దేశ స్వాతంత్ర్యం కోసం పోరాడుతూ బ్రిటిష్ వారి గుండెల్లో నిదురించిన భారత సింహం అల్లూరి సీతారామరాజు అని అన్నారు. ఆంధ్ర రాష్ట్ర అసెంబ్లీలో ఎమ్మెల్యే బిఎఫ్ మధుసూదన్ రెడ్డి చేస్తున్న అల్లరి గురించి స్పీకర్ పెద్దలు తమ్మినేని సీతారాం మాటలు. కరోనాలో శ్రీకాళహస్తి ప్రధానికానికి అద్భుతమైన సేవలు అందించారు. మేము రోజు చూస్తున్నాం ఎక్సలెంట్ సర్వీసెస్ ఆయన చేశారు మధుసూదన్ రెడ్డి గారు. కాకపోతే మధుసూదన్ రెడ్డి గారు ఒక్కొక్కసారి నన్ను అల్లర పెడుతుంటారు. కొద్దిగా నీకు ఆపర్చునిటీ నీకు ఇస్తాను, శాసన సభ్యుడు ఆయన మాకే కాదు శాసనసభలో అందరికీ అభిమాన పాత్ర, ముఖ్యమంత్రి గారికి విశేషించి మరీ అభిమాన పాత్ర. కాబట్టి నేనేమంటే ఒక మంచి ఎమ్మెల్యేని ఈ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ద్వారా ప్రజలు ఎన్నుకున్నారు. సో ఆయన సేవలు ఇంకా మీరు పొందండి. యాక్టివ్గా పనిచేసే ఒక మంచి శాసనసభ్యుడు, అలాగే ముఖ్యమంత్రి గారు కూడా బాగా ప్రోత్సహిస్తారు. పశ్చిమ గోదావరి జిల్లా జంగారెడ్డిగూడెంలో చింతలపూడి నియోజకవర్గ ఎమ్మెల్యే మాట్లాడుతూ తెలుగుదేశం పార్టీ మూడు రాజధానుల రాష్ట్రానికి నష్టం జరుగుతుందని చంద్రబాబు నాయుడు ఆరోపించారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ సీఎం జగన్మోహన్ రెడ్డి నాయకత్వంలో ప్రజలందరూ బాగుండాలని, అన్ని గ్రామాలు బాగుపడాలని, ప్రతి పేదవాడికి న్యాయం చేయాలనే కోరికతో మూడు రాజధానులు ప్రకటించడం జరిగింది. ఈ విషయం మూడు రాజధానులు ఉన్న విషయం నిన్నటి సుమారు 200 రోజులైంది. చంద్రబాబు నాయుడు గారు ప్రజలను తప్పుదోవ పట్టిస్తున్నారని చింతలపూడి నియోజకవర్గ ఎమ్మెల్యే తెలిపారు. అమరావతిలో రాజధాని కట్టలేదు, పర్మనెంట్ బిల్డింగులు కట్టలేదు. అమరావతి అనేది రాజధాని వీలు పడదు, ఎందుకంటే అక్కడ నేల మంచిది కాదని మద్రాస్ ఐఐటి నిపుణులు తెలిపారన్నారు. నిజంగా అది మూడు రాజధానులు అనే దానికంటే కూడాను దాన్ని అధికార వికేంద్రీకరణ అని అంటాం కరెక్ట్. ఇంతకుముందు కూడా ఒకసారి మనం మాట్లాడుకున్నాం, అసలు అమరావతిలో రాజధాని అనేది ఇంకా ఆయన కట్టలేదు. రాజధానిలో ఏ విధమైనటువంటి పర్మనెంట్ స్ట్రక్చరు లేదు ఇప్పటి వరకు. ఒక అసెంబ్లీ పర్మనెంట్ లేదు, సెక్రటేరియట్ పర్మనెంట్ లేదు, ఇలాగా ఏది చూసినా కానీ పర్మనెంట్ స్ట్రక్చర్ అంటూ ఆయన ఏమీ కట్టలేదు. 5 సంవత్సరాల కాలం కూడా ఆయన వృధా చేశారు, ప్రజాధనాన్ని వృధా చేస్తూ ఆయన కాలం గడిపారు. అంతే తప్ప ప్రజలకు ఉపయోగపడే పని ఒకటి కూడా చేయలేదు. నిజంగా తలుచుకుంటే మరి 5 సంవత్సరాల కాలంలో ఎంతో చేయొచ్చు. నిన్న మూడు రాజధానులు అనే ఒక మిస్కన్సెప్షన్ తోటి ఆందోళన మొదలుపెట్టి చిత్తూరు జిల్లా కుప్పం మండలం సామగుట్టపల్లిలోని అంబేద్కర్ భవన్లో కుప్పం మున్సిపల్ వైసీపీ ఇన్ఛార్జ్ డాక్టర్ సుధీర్, కుప్పం వైసీపీ నాయకులు విద్యాసాగర్ ఆధ్వర్యంలో సున్నా వడ్డీ పథకం ద్వారా సుమారు 10,50,000 రూపాయల చెక్కుల రూపంలో డ్వాక్రా మహిళల గ్రూప్ సభ్యులకు చెక్కులు పంపిణీ చేయడం జరిగింది. ఈ కార్యక్రమంలో కుప్పం వైసీపీ నాయకులు మురుగేష్, పత్రాల మునిరత్నం, కార్యకర్తలు, మహిళలు పాల్గొన్నారు. సామగుట్టపల్లి పంచాయతీ మాకు ఇన్సాన్య కుప్పం నియోజకవర్గం. సో వీటిలో ప్రధానంగా ఏ కార్యక్రమం మొదలుపెట్టినా కూడా యూజువల్గా మేము సామగుట్టపల్లి నుంచి మొదలు పెడతాము. సో దేవుడి ఆశీర్వాదం కూడా ఖచ్చితంగా మాకు ఈసారి ఉంటుందని చెప్పి కోరుకుంటూ, గత ప్రభుత్వం హయాంలో జరిగిన పొరపాట్లు ఎటువంటి పరిస్థితులు ఇక్కడ జరగవు,
14 ఏళ్ళు ముఖ్యమంత్రిగా ఉండాల్సిన ఉండిన వ్యక్తి ఒక నియోజకవర్గాన్ని ఎంతో అభివృద్ధి చెందిండాల ఆయన ముఖ్యమంత్రిగా ఆయనకు సంకల్పం ఉందో లేదో పక్కన పెడితే స్థానికంగా ఉండే నాయకులు పూర్తిగా ఇక్కడ అభివృద్ధిని దొంగల దొక్కారు సో ఇటువంటి నాయకులు రేపొద్దున భవిష్యత్తులో మళ్ళీ ఎన్నుకునే పొరపాటు చేయొద్దని చెప్పేసి సభాముఖంగా ఒకసారి ప్రజలను కోరుకుంటూ రాబోయే స్థానిక సంస్థల ఎన్నికలు ఏవైతే ఉన్నాయో వీటిల్లో ఖచ్చితంగా వైఎస్ఆర్సీపీ అభ్యర్థుల్ని బలమైన మెజారిటీతో గెలిపించాలని చెప్పి కోరుకుంటూ మొదటిసారి 30 ఏళ్ళు అధికారంలో ఉండి కనీసం కుటుంబాన్ని మున్సిపాలిటీ చేయలేకపోయారు అధికారంలోకి వచ్చిన 1 సంవత్సరం లోపే ఖచ్చితంగా దీన్ని మున్సిపాలిటీ చేసి చూపించారు మన జగనన్న గారు మున్సిపాలిటీ అంటే ఖచ్చితంగా నిధులు వరద ఉంటుంది తప్పనిసరిగా దీన్ని గ్రేడ్ 3 నుంచి గ్రేడ్ 1 మున్సిపాలిటీకి మేము ఖచ్చితంగా తీసుకెళ్తాం భవిష్యత్తులో చక్కటి అభివృద్ధి చేసి చూపిస్తాము గత ప్రభుత్వ హయాంలో నాయకులు ఏవైతే పొరపాట్లు చేశారో ఏవైతే నిధులు పూర్తిగా తినేశారో ఎటువంటి పరిస్థితుల్లో దానికి ఛాన్స్ ఇక్కడ ఇవ్వకుండా పూర్తిగా పారదర్శకత అంటే ట్రాన్స్పరెన్సీగా ఉండే ప్రోగ్రామ్స్ తీసుకొస్తాం మన జగన్మోహన్ రెడ్డి గారు ఎట్లయితే పూర్తి పారదర్శకత ఉండే ప్రోగ్రామ్స్ నిర్వహిస్తున్నారో ఇక్కడ నియోజకవర్గంలో కూడా మన భరత్సార్ గారి నేతృత్వంలో ఖచ్చితంగా మేము ఇవన్నీ కూడా ముందుకు తీసుకెళ్తామని చెప్పి కోరుకుంటూ సామగుట్టపల్లిలో దాదాపు 10.5 లక్షల రూపాయలు చెక్ రూపంలో నగదు రూపంలో ఇక్కడ గ్రూప్ సభ్యులకు అందజేయడం జరిగింది సామగుట్టపల్లి పంచాయతీ మాకు ఈశాన్య కుటుంబ నియోజకవర్గం కర్నూలు జిల్లా హోళగుంద మండల పరిధిలోని సులువాయి గ్రామంలో ఒక విషాదం చోటు చేసుకుంది తండ్రి పిరన్న తల్లి షేకమ్మ ఈ ఇద్దరి దంపతులు కుమారుడు షాషాబు షాషాబుకు మౌలమ్మతో వివాహమై 1 సంవత్సరమైంది షాషాబు ఆటో డ్రైవర్ ఆటోతో సంపాదించిన డబ్బుతో తన జీవనాన్ని కొనసాగించేవాడు షాషాబుకు 28 సంవత్సరాలు ఈరోజు ఉదయం 10 గంటల సమయంలో ఒక గుండు రాయిని ఎత్తబోయి ఆ రాయి తన తల మీద పడడం వల్ల తీవ్ర రక్తస్రావమై అక్కడే కొప్పుకూలి పడిపోయాడు షాషాబును వెంటనే అక్కడ ఉన్న ప్రజలు ఆటోలో వేసుకుని ఆలూరు ప్రభుత్వ ఆసుపత్రికి తరలించడం జరిగింది షాషాబు మార్గ మధ్యలో మరణించడంతో షాషాబు మరణ వార్త విన్న తల్లి భార్య మరియు కుటుంబ సభ్యులు శోక సంద్రంలో మునిగిపోయారు షాషాబు మృతదేహం ప్రభుత్వ హాస్పిటల్లో ఉండగా పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు సెల్ ఫోన్ పేలి తెగిపడ్డ బాలుడి చేతివేళ్లు కర్నూలు జిల్లా ఆదోని మండల పరిధిలోని పెండేకల్ గ్రామంలో ఒక బాలుడు సెల్ ఫోన్ లో గేమ్ ఆడుతుండగా ఒకసారిగా బ్యాటరీ పేలడంతో బాలుడి చేతివేళ్లు తెగిపడ్డాయి వెంటనే ఆ బాలుడిని కర్నూలు ప్రభుత్వ ఆసుపత్రికి తరలించడం జరిగింది కర్నూలు జిల్లా కౌతాల మండల పరిధిలోని ఉరుకుంద గ్రామంలో మంత్రాలయం ఎమ్మెల్యే బాలనాగిరెడ్డి తనయుడు వై ప్రతాప్ రెడ్డి చేతుల మీదుగా ఉరుకుంది గ్రామంలో 104-108 అంబులెన్స్లకు పూజలు చేసి ప్రారంభించారు వై ప్రతాప్ రెడ్డి రిపీట్ ముఖ్యంగా దీన్ని బట్టి చూస్తే మనకు ఒక గుర్తుపెట్టుకోవాలి జగన్మోహన్ రెడ్డి గారు వైద్య విద్యం వైద్య వైద్యము విద్య అదేవిధంగా రైతుల పట్ల ఎంత ప్రేమగా ఉన్నారనే విషయాన్ని దీన్ని బట్టి మనం ఇవి ఇప్పుడు అప్డేట్స్ కీప్ వాచింగ్ బహుజన నాయన్ న్యూస్ నమస్కారం